เล่นว่าแม่นกูแม่นบักลิ้วจิตสัมผัสสิออกมา ละ อุ้ย ทีมงานหยังก่อนนี่ละ หำหำ อุ้ย ภาษาไทยเขาว่าไอ้หำการดนตรี ภาษาบ้านเฮาเขาเรียกว่าไอ้ควยการดนตรี ควยควย เปิดโตพิธีกรใหม่ ปิดไฟ ปิดไฟ อาจารย์สายันเศร้า ปิดไฟ สหมงคลฟิล์ม ภูมิใจเสนอ ภาพยนตร์ที่มีชื่อเรื่องว่า ตามล่า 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 ตามล่าอีหน้าหนอน อุ้ย ไล่ละบ่อาจารย์นี่ มาละบ่ แฟนคลับ แฟนคลับ อุ้ย ก่อนอื่นก็สิไหว้พี่ไหว้น้องสักคนเนาะ ก่อนสิด่านักดนตรี สวัสดีค่ะพี่น้องค่ะ เสียงสวดๆ ตบมือต้อนรับนะคะ โดยเฉพาะในค่ำคืนวันนี้ค่ะ ขอต้อนรับพี่ต้อนรับน้องค่ะ พี่น้องค่ะ เข้าสู่บรรยากาศของการไลฟ์สดกลุ่มเปิดค่ะ เฮาเปิดเพราะว่าเฮาบ่ทันได้ปิด คันเฮาปิดนี่เฮาบ่ทันได้เปิด คันเฮาเปิดนี่แสดงว่าชมฟรี อาจารย์แหล่ คันเฮาปิด มันสิมีไผมาซื้อบัตรเฮาบ่นอ แสดงว่าในค่ำคืนวันนี้กลุ่มเปิดค่ะ อาจารย์อั๋นอภิรักษ์ซาวด์ค่ะ โดยเฉพาะเครื่องเสียงดีเวทีมาตรฐานอาจารย์อุบลสายันซาวด์ค่ะ พร้อมกับไฟแสงสีอลังการค่ะ ในค่ำคืนวันนี้ต้องบอกว่า สี่ดาวใช่เลิศ มาปะทะพี่ปะทะน้องค่ะ สร้างสรรค์บรรยากาศในความม่วนความซื่น พี่น้องขา หุย ซูมมาแน่ เอ้า อั๋น อั๋น มึงยากแต่เลี้ยงแบ้อยู่หั่นบ่ ซูมมา อุ้ย อุ้ย ดนตรี เอ้า บักห่าเต่าภูเขา ดนตรีเอี้ยมันต้องระทึกใจ มันบ่แม่นแบบเซ็กซี่จังซี่ แบบเปิดตัวแบบระทึกใจ เอาไหม อาจารย์อั๋น กล้องมา หลอน หลอน วิญญาณหลอน เฒ่ากว่าหมู่ก็บ่บอกหมู่ ไอ้มา ซูมให้พี่ให้น้องเบิ่งแน่นั่น อ้าย พิธีกรออกมันต้องระทึกใจกว่านี้ เจ้าบ่แม่นว่าสิเปิดว่าแม่นบักลิ้วจิตสัมผัสสิออกมา มันบ่แม่นรายการคนอวดผี เปิดแบบระทึกใจ ทึงทึง ให้สมกับอั๋นอภิรักษ์ซาวด์ เพิ่นได้ไลฟ์สดสู่พี่สู่น้อง มื้อนี้สี่ดาวชัยเลิศพร้อมกับศิลปินรับเชิญคับคั่ง เอ้า ให้กูออกมาใหม่ ปิดไฟ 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 เอ้า กูแล่นออกมาตัดแก่ก่อน เอ้า บักหำ เปิด ว้าว ชุบปั๊บ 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 เออ พ่อ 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 เอื้อยเจ็บบักไข่สา เอา ลา ไล่ละบ่นี้อาจารย์อั๋น พี่น้องขา พี่น้องบิลักแฟนเพลง แฟนๆ ค่ะ พี่น้องที่ให้เกียรติติดตามรับชมในค่ำคืนมื้อนี้ค่ะ โดยเฉพาะในค่ำคืนวันนี้เป็นกลุ่มหยังล่ะ เปิด เปิดแสดงว่าบ่ทันได้ปิด อุ้ย อาจารย์นักดนตรีนี่เฮาบ่ได้คาดอายุบ่ อุ้ย มาคือเฒ่าคักแน่แท้อาจารย์ ในค่ำคืนวันนี้ค่ะ เป็นกลุ่มเปิดค่ะ สร้างสรรค์บรรยากาศ โดยเฉพาะสร้างสรรค์บรรยากาศให้กับความม่วนความซื่นให้กับพี่น้องที่มาชมหมอลำในค่ำคืนมื้อนี้ บ่ว่าจะเป็นในส่วนของสี่ศิลปินชัยเลิศ สร้างสรรค์บรรยากาศ พี่น้องคะ นี่มือน้อยๆ นี่ อาจารย์อัน บอกพี่บอกน้องว่าอยู่ใต้ลิงก์นี่แม่นบ่ กด กด เอามือกดไป บอกว่ากดแชร์ กดแชร์ให้กับพี่กับน้องได้เบิ่งกันค่ะ เอ้ย บักภาคใดมันคือขี่เร็วแม่มแท้ล่ะ เออ โชคดีทางโค้ง มือน้อยๆ ของพี่ของน้องค่ะ อยู่ใต้ลิงก์นี่ค่ะ อันอภิรักษ์ซาวด์คนเร่งเสียงค่ะ กดแชร์ให้พี่ให้น้องเบิ่งในค่ำคืนมื้อนี้ก่อนที่จะมีการโชว์วง ตอนนี้มีคนเบิ่งเท่าใดล่ะอาจารย์อัน 5,000 ภาคมึงเอ้ย บ่มีหยังเฮ็ดบ่น้อ มาคือเบิ่งหลาย มาเบิ่งหลายคักแท้ พี่น้องขา บ่ว่าจะเป็นในส่วนของศิลปินในดวงใจค่ะ อ้ายวิเชียร ชัยเลิศ หลายๆ ผลงานเพลงที่พี่น้องให้การติดตามผลงานเพลง บ่ว่าจะเป็นเอื้อยเพชรนภา ชัยเลิศ น้องล่าวัน ชัยเลิศ บ่ว่าจะเป็นน้องไซลา น้องเจมส์ ยอดไผ่ ชัยเลิศ แต่ก่อนอยู่วงเสียงอีสาน บาดนี้ย้ายมาอยู่วงหมอลำขวัญใจแฟนๆ แมน จักรพันธ์ ผู้นายดนตรีพวกภาคนี่เด้ อ้าว แชร์ละบ่ แชร์ละบ่ มีหลายปานใดล่ะคนเบิ่งเฮาอย่านี่ 3,000 กว่าคนค่ะพี่น้อง ขอบพระคุณค่ะ พิธีกรสวยมาก อีห่ามึงเอ้ย มึงตัดแว่นตาอยู่บ่หั่น ขอบพระคุณค่ะ พี่น้อง เพื่อบ่เป็นการเสียเวลา เฮาสิโชว์ศิลปะวัฒนธรรม โอ้ย กูย้านอาจารย์นักดนตรี โอ้ย มีแต่พวกได้เบี้ยยังชีพ อาจารย์อัน บักภาคนี่มันเล่นหยังนี่ล่ะ ให้กูข้ามไปเบิ่งมึงจักบาทแหน่ ล่ะ เขาเอิ้นว่าหยังนี่ลูก คีย์บอร์ดครับ คีย์บอร์ด โอ้ย สำพ่อมันบ่มีตาเนาะล่ะเนาะ มึงเล่นเป็นเสียงหมาได้บ่ล่ะ เอื้อยสิเฮ็ดลิปซิงค์นี่ให้พี่น้องเบิ่งว่าเสียงหมามันเป็นจั่งใด แบบหอนยั่วยวน เอาล่ะ ไป เฮ้อ ท่านได้บ่ เสียงหมามึงเฮ็ดเป็นบ่ เอา เฮ็ดบ่เป็นบ่ โอ้ บักภาคมึงเอ้ย สำพ่อมึงเป็นเบาหวานอยู่ส่ำนี่ล่ะเนาะ ล่ะ มาละบ่ล่ะ ไป ไงหน้าอย่างนี้ โอ้ย โอ้ย กูอยากอายคนเด้ พี่น้องกดไลค์ให้มันแหน่เด้อค่ะ กดแชร์ให้แหน่เด้อค่ะ โอ้ย มือคีย์บอร์ดหล่อมากค่ะ อีภาคใดล่ะคอมเมนต์ มันบ่มีแว่นตาบ่ แล้วเบิ่งว่าสันกวนแม่นเต่าภูเขา มา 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 บักภาคนี่คือขับไวแท้ ซูมมาแหน่กล้อง มา อ้าย อ้าย ครับ ครับ เป่าแบบจังหวะเซ็กซี่คือหนังจีนให้เอื้อยฟังแหน่นะ เป็นครับ ฮะ โอ้ย บักภาคนี่เป่าบ่เป็นพะนะ แบบหนังโก้ญี่ปุ่นน่ะเป่าได้บ่ แทด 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 ลองเบิ่งดูอาจารย์มา โอ้ย เป่าบ่เป็น โอ้ย กูนายเด้เนาะ จ่งแข้วไว้ถ้าปวดพุ้น เอาพี่น้องขา นะคะ ในค่ำคืนมื้อ